กราบสวัสดีพ่อแม่พี่น้องสู่กูสู่คน มาพ้อกับบ่าวเบิ่มอีกแล้ว สำหรับคลิปนี้บ่าวเบิ่มได้หมกหน่อไม้ใส่หมูสามชั้น ชั้น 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 เด้อพี่น้องเด้อ มีแอคโคพร้อม บ่ได้เฮ็ดให้พี่น้องเบิ่งดอก ไอ้ยุ่งยากคือพี่น้องเอ้ย เรื่องเฮ็ดวิธีกรรมวิธีมันเฮ็ดเอายุ่งยาก หลายหลายอย่างพี่น้อง กะมาเด้อ ไปแซ่บๆนำกัน ทั้งป่าปูนทั้งบางบอนกะมาเด้อพี่น้อง เอฟซีต่างประเทศ ในประเทศกะมาแซ่บๆกับบ่าวเบิ่ม ได้หมกหน่อไม้มาสู่พี่สู่น้องกินเบิ่ง กินแต่แนวดิบ หันกินแนวแบบนี้บ้างพี่น้อง กับข้าวฮ้อนตากแดดใหม่ๆคือเก่า นี่ 5 โมงข้าวเช้าบ่าวเบิ่ม ผักกะมีผักกาดกรอบ มะระ มะระใหญ่มะระน้อยพี่น้องเอ้ย ผักเมก ผักชีใบเลื่อย ต้นหอม มาแซ่บๆนำกันเด้อ สุหม่องสุบ่อน มาพี่น้อง กับข้าวเหนียวฮ้อนๆคือเก่า โอ้ แซ่บหลายพี่น้องเอ้ย เฮ็ดเองกินเองแซ่บเองพี่น้อง คำใหญ่ๆโลดเปีย อุ้ย คำใหญ่ๆ สุดยอด โอ้ กินง่ายหลาย นั่นเต็มหม้อเลยพี่น้อง บ่าวเบิ่มบ่ตักมาหลายเพราะว่ามันลมพี่น้อง ลมมันแฮง น้องเบิ่งผักบ่าวเบิ่มในแปลง ลมบ่ลม ใส่ข้าวเบียร์นำเด้อพี่น้องเด้อ เหนียวตุ้ยตุ้ย ใส่น้ำยัง บ่าวเบิ่มหมกหม้อ มาหลักแก้หรอ แก้พี่น้อง ตัวนี้สุกแล้ว คือเป็นตาฮักเนี่ย เช้านี่รักเดียวใจเดียวอีกเนาะ เคยเผ็ดจังได๋กะเผ็ดจังซั่น ให้สะระแหน่นะพี่น้อง อันนี้บ่าวเบิ่มปลูกเอง งามครับ ใหญ่เลย โอ้โห คำเข้าแม่เฒ่าย่านพี่น้องเอ้ย แซ่บอีหลีเมนูนี่พี่น้อง หน่อไม้บ่าวเบิ่มมักอยู่แล้ว โดยส่วนตัว แซ่บ หอมบั่ว ปุ๋ยใส่พริก ผักกาดกรอบพี่น้อง แซ่บ ขายไปอยู่ในห้างดอก กับชาบู หมูกระทะ บ่าวเบิ่มมัก มากิน พาไปเห็น เวลาไปกินชาบู บ่าวเบิ่มก็บ่เอาลง บ่ลวกใส่หม้อจ้ะพี่น้อง เอาแบบกินสดๆ เลย แซ่บหลาย แดดทีไร เนี่ย อะไรก็ได้ เผ็ดอยู่ตลอดพี่น้อง เห็นใส่จานที่ว่าหน่อยๆ ว่าแม่นเลยพี่น้อง หน่อไม้เคิ่งหม้อไปแล้วเนี่ย มันแบบหมก หมกเหนียวๆ ไหม กุ้ยบ่หมดเป็นเลยเนี่ย มันแปลง แต่คำใหญ่บ่หมดเป็นเด้ มันหลาย เบิ่งซื้อหน่อยสิพี่น้อง หมูสามชั้น ร่มเย็นสบายพี่น้อง เห็นเขาข้างหลังบ่าวเบิ่มปะ กำลังถอกพี่น้อง กำลังออกฮวง ข้าวกำลังออกรวง เป็นแห้ง เข้ากันดีพี่น้อง ลงตัว ข้าวงามงาม บรรยากาศ พาไปเบิ่งบรรยากาศ แซ่บ อากาศดีๆ อาหารอร่อยอะ โอ้ หมู ชิ้นใหญ่ๆ เลย ข้าวบ่แซ่บพี่น้อง เอามือกองเลย แต่ว่ากินแซ่บสิบ่เหมือนเราพี่น้อง อร่อยมาก เป็นเมนูที่แบบ กินเมื่อไหร่ก็อร่อยอ่ะ แซ่บอีหลีพี่น้อง หมกหน่อไม้ ไข่หมูสามชั้นเนี่ย ตำบักหุ่งละ กินติดซุมื้อพี่น้อง แซ่บหลาย บ่าวเบิ่มมักเด้ ตำบักหุ่งกินติดซุมื้อ เสียดายมันแก่พี่น้อง ไม่แข็งไปหรอก มันแก่กินแบบนี้พี่น้อง เสียดายของ ไข่เจียวถิ่มเสียดายของ ผู้ใดเคยกินพี่น้อง แซ่บเด้อ เคยกินบ่เกี้ยแอลกอฮอล์ แบบนั้นแหละ ขม อำลำ เอาหมดกอง แต่ว่ามีแดดเข้าสิเห็นเขียวสิพี่น้อง เห็นปะ หลังบ้านผม แบบข้าวบด ก็สิเห็นเข้าเขียว ก็แดดออก ก็สิเป็นแต่จ้าทั้งนั้นล่ะ เมื่อคืนฝนตกแฮงเลยพี่น้อง แต่ว่าอยู่บ้านบ่ตก ตกอยู่นา ว่าเบิ่งมานา นึกว่าผู้ใดมาหดน้ำหนทาง หรือว่าเฮ็ดอีหยัง น้ำคือหงเต็มถนนเนาะ แท้ฝนตก ตกแบบบ่รู้เรื่องเลย แซ่บอีหลี เป็ดกินเบิ่งเด้อพี่น้องเด้อ ใส่น้ำยานาง น้ำใส่ข้าวเบียร์ หน่อไม้ หมกหม้อ หมกใบตองก็ได้ ถ้าบ้าเบิ่มมาแบบสบายอะ บ่ต้องไปหาใบตอง กินอยู่เด้เนี่ยนะ หมกหม้อแซ่บคือกัน หมกใบตองก็สิหอมใบตองเหมือนกันล่ะพี่น้อง หมกหม้อก็สิหอมหม้อ กินได้ซุแนวผัก ขอเป็นผัก กระเซียงหรือว่าผักหยังก่อนพี่น้อง ชื่อมัน บ่าวเบิ่มก็เลยเบิด ลืมมาเหลือหนึ่ง ใครเคยกินไอศกรีม 5 บาท 10 บาท ขนมปังอ่ะ อย่างนี้เลย เน้นๆ อันนี้พริกด้วย อันนี้ เข้าปากลงมาเนาะ โอ้โห สะใจมาก อยู่ไฮ่อยู่นา ลมพัด โอ้ย ว้าย เย็นสบายเลย ผิดอย่างเดียวพี่น้อง พื้นเฮาเนี่ย มดแดงหลาย เอาขาลงบ่ได้เลย เอาขาตั้งไว้โต๊ะเลย มดหลายไหมพี่น้อง อยู่ไฮ่อยู่นา เป็นที่ของเขาเนาะ เฮามาบุกรุกเขาเด้ น้ำฉ่ำๆ เลย ลำๆ สามชั้น ชั้นสาม ลงตัว หมูสามชั้นที่หมกจั่งซี้แซ่บเลยเนาะพี่น้อง หมกเส้นนั่นก็แซ่บพี่น้อง หมกใส่หยวกเด้อ โอ้ย แซ่บอีหลี เอาหยังมาแลกก็บ่ให้ ต้องชิมก่อน โอ้ย สุดยอดพี่น้อง ใบกรูด ยอดเลยพี่น้องเอ้ย ไปลองกินเบิ่งเด้อพี่น้องเด้อ หมกหน่อไม้ใส่หมูสามชั้น เครื่องปรุงกะมีตะไคร้ ใบมะกรูด แล้วก็ผักแมงลัก ผักแมงลัก แล้วก็ต้นหอมพี่น้อง ต้นหอม ใส่หอมแดงนำพี่น้อง ใส่น้ำยานางเด้อ ตั้งหม้อใส่น้ำยานาง เอาหน่อไม้ลงเลย แล้วก็เอาตะไคร้ใบมะกรูดลงไปคั่วใส่กัน คั่วหอมแดงนำพี่น้อง ใส่น้ำยานาง ตำข้าวเบียร์ใส่ น้ำปลาร้าใส่ ก็ปรุงรสตามใจชอบเด้อพี่น้อง แล้วก็ปิดหม้อไว้ มันเดือดแล้วก็ไปซิม สบาย ปรุงเลยพี่น้องบัดนี้ เพราะหน่อไม้เฮาก็สุกมาอยู่แล้ว ใส่หน่อไม้ พวกมันเคี่ยนแหม ต้มแล้วเคี่ยนแหมพี่น้อง นั่นล่ะพี่น้อง เรียกกินเบิ่งแซ่บๆ เอา สำหรับคลิปนี้ บ่าวเบิ่มก็ฝากพี่ฝากน้องไว้เด้อพี่น้องเด้อ ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้บ่าวเบิ่มเป็นคลิปต่อๆ ไป โอ้ เบิ่งกล้องสั่นพี่น้อง ลุกคัก เบิ่งกล้องตึมๆๆๆ เลย ฝากกดไลค์ กดแชร์ กดติดตามให้บ่าวเบิ่มนำเด้อพี่น้องเด้อ เพื่อเป็นกำลังใจให้บ่าวเบิ่มเป็นคลิปต่อๆ ไปเด้อพี่น้องเด้อ สำหรับคลิปนี้บ่าวเบิ่มขอให้พี่น้องสุผู้สุคนมีสุขภาพแข็งแรงสมบูรณ์ ความเจ็บอย่าได้ ความไข้อย่าได้มี ขอให้แต่ความสุขความเจริญ ให้ปราศจากโรคภัยไข้เจ็บเด้อพี่น้องเด้อ ทำการสิ่งใดขอประสบความสำเร็จ ทุกหม่องทุกบ่อนทุกผู้ทุกคนเด้อพี่น้องเด้อ สำหรับคลิปนี้บ่าวเบิ่มขอลา คลิปหน้าพ้อกันใหม่ สวัสดีครับ ไปจวดพี่น้อง